Uptown Funk You Up Uptown Funk You Up Uptown Funk You Up เจ้ามองก็หิวขนมเนาะหิวขนมกินนะครับก็ไม่รู้อยากกินไส้กรอกอีสานสั่งอีสานกินกินรอบได้ปะฮะอาจารย์มันไม่มาวะชอบของเดิมเราต้องร้องตรงนี้ด้วยนะใช่ให้เบลให้เบลเหมาะไอ้เบลเสียงโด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 งSaint Laurent. Saint Laurent. Cause I'm tough, I'm gonna get you. Saint Laurent. Don't believe me, just watch. Hey. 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 Hey.มันมีประวัติแบบที่มีพีทคนมาเปิดประตูแล้วหลุดออกจากมือไปเลยประตูแล้วก็มีมึงนั่งเก้าอี้ปฏิกิริยาไหลเก้าอี้ไหลแล้วไอ้นี่อะไรวะเดือบูแตงมือลงไปจุ่มหนังม้าหนังม้าเดือบเป็นหนังหมาเปลี่ยนเป็นหนังหมาหนังกลับเป็นรูปแตงหนังม้าที่เอาไปทำเป็นลายเสือดาวซึ่งทำไมซึ่งตอนไปอยู่ที่เชียงใหม่แม่งครุกไปโดนกันดินแดงแฟลกไปกับกลายเป็นลูปแตงดินแดงลูปแตงดินแดงไปบิวพาร์ต I'm too hot, hot damn Kinda polish on a fire man I'm too hot, hot damn Great time man I'm too hot, hot damn นี่เราต้องไปซ้อมเพลง Hot, hot damn Hot damn About that money Girl said hallelujah Girl said hallelujah Hallelujah. I'm gonna get to you. Cause I'm gonna get to you. Said I'm gonna get to you. Saturday night we in the spot. Don't believe me, just watch. Hey. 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 Don't believe me, just watch. ต้องขอลาที่ส่วนไหนวะเดี๋ยวออนไลน์ Don't believe me, just watch.Don't believe it, just watch. Don't believe it, just watch. Don't believe it, just watch. Hey, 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 oh! Brody. จริงอ่ะห้องซ้อมอันนี้อยากจะจองอยู่ตรงนี้แต่มันเต็มเว้ย Uptown Funk You Up. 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 Uptown Funk You Up.Uptown funk you up, uptown funk you up. Come on, dance, jump on it. If you're sexy and flaunted, if you're freaking and own it, come break down that come and show me. Oh, I need to see what I mean. Just sexy and own it. Don't believe me, just watch. Hey. ยังไงละไรมั้ง Don't believe me, just watch.Don't believe me, just watch. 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 Hey, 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 hey. Uptown, funk you up. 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 Uptown, funk you up.Uptown funk you up, uptown funk you up, come on. Uptown funk you up, uptown funk you up. Oh, uptown funk you up. You pee here with vinegar. Ah, I'll go. น่าจะไม่เป็น far.เพิ่งตื่นนอนนะครับวันนี้เมื่อกี้ตื่นเมื่อกี้หลับไปนานปะไม่20นาทีแค่นั้นเองเหร
คิดว่านานกว่านั้นนิดนึงมั่วเอาอีกช่วยทำได้อีกครับมีเพลงพี่เอลวิสเต้นหน่อยครับดบดูดบดบดูดบดบดบมันร้องว่าดบป่ะวะดบดูดบดบดูดบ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 ดูดบดบดูดบดบดบฮ่าไม่เคยมาจับไม่เคยมาขอหน่อยนะ This is the ice cold match five for that white gold This one for them good girls they good girls they masterpiece Wild salad and Montauk City The Jackson with Saint Laurent Could kiss myself I'm so pretty I'm too hot hot damn Can't fall into a fireman I'm too hot hot damn I'm on the retirement I'm too hot hot damn Say my name, you know who I am, who hot, hot damn. Oh, girls, I'm bad at it. Girls, that's hallelujah. Girls, that's hallelujah. Girls, that's hallelujah. What's up, jump and gun game to you? Cause up, jump and gun game to you? Cause up, jump and gun game to you? Don't put it on the way we Don't believe me, just watch. Oh! Turn spot. Ha! Don't believe me, just watch. Ha. Ha. Don't believe me, just watch. Yeah, yeah, don't do it. Oh, boy. Don't believe me, just watch. And stop. Wait a minute. Feel my cough, put some licking in it. Come on, let me shut up. How am I going to stop? I'm going to get.มันหรือว่าจอมันไม่ชัดหรือว่าแสงแฉะแสงมั้งอ้าวแฟนสู้เลยแต่ละเฟสแล้วสิเกตอ้าว hot damn gotta go less than a fireman too hot hot damn ยืนตัวดิ too hot hot damn say my name you know who I am too hot hot damn อะไรถ้าคนพวกน้องๆอ่ะแซ่บวันนี่ดำมาปะดำมาเรียกให้มาด้วยCause I'm so fun, gon' give it to you. Cause I'm so fun, gon' give it to you. Cause I'm so fun, gon' give it to you. And Saturday night we're in the spot. Don't believe me, just watch. Come on. Dum dum dum. Ha. Don't believe me, just watch. Dum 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 dum. Dum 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 dum. Ha. Don't believe me, just watch.Don't believe it, just watch. Don't believe it, just watch. Don't believe it, just watch. Hey, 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 hey. ตุ๊บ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 แต่ตอนจบเราจบไงดีวะต้องจบไม่ใช่ตุ๊บตุ๊บเนี่ยเนาะเราต้องเมื่อกี้ watch แล้วก็ตัดเลย Uptown funk you up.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  Uptown funk สี่รอบนะ You up? Say up.Uptown funk you up, uptown funk you up. Come on, dance, jump on it. If you're sexy, then flaunt it. If you're freaky, then own it. Don't think about it and call me. Come on, dance, jump on it. If you're sexy, then flaunt it. We're well, Saturday night and we're in the spot. Come on, I'll be one of you. Just watch out. Woo. Don't cook, nah, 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 nahชุดยาวนะครับวันนี้เรานั่งรถตู้จิ๋วมานะครับรถของแมวน่าแปลกใจที่มันยังขับได้บ้ามันขึ้นดอยมันจะไปได้หรอไม่สำคัญแกมันถูกพี่ป๊อปแคลอรี่ขึ้นมันแจ่มมาได้เลยนะเว้ยโอ้พี่ป๊อปนี่กี่ตันแล้วทำไงดีวะเราเอาเก้าอี้ออกใช่ไหมอย่างเงี้ยแล้วก็เอาออกไปเลยเว้ยแล้วก็เอาแบบบีทแบ็กใส่ให้เขาเว้ยบีทแบ็กแม่งเดี๋ยวฟีแค่เนี้ยเป็นปลาหมึกในมือเราแรงหาดีโอ้โหแบบแกกริ้งเว้ยจากซ้ายไปขวาซ้ายขึ้นดอยอ่ะ Down funk you up up down funk you up ต้องเอาท่อนมาสกีใหม่ของเราจำไม่ได้ Come on dance one more time baby แบตจะหมดนะเดี๋ยวให้ยืมได้ข่าวว่ามันยืมแบตไปอยู่แล้วไปจอกหูมาใหม่ปะเนี่ยอันนี้เหรออันเก่าจนไม่ได้ใส่เลยอันนี้เราซ้อมเป็นงานไหนนะครับพังงอ
พังงาวันที่เท่าไหร่เราต้องทำเสียงเวียร์ด้วยใช่ครับเพราะว่าเพราะเป็นสไตล์เป็นสไตล์ทำไมหรอพูดชายพูดไทยไม่ชัดแล้วมันเป็นยังไงหรอไม่ก็ไม่ต้องไปโกรธเพราะว่าเพราะมันเป็นเรื่องจริงที่เราพูดไม่ชัดใช่เพราะว่ามันเป็น excellent clear ของมึงอะพูดไทยไม่ชัดก็ไม่ได้แปลว่าเราไม่รักประเทศไทยหรือว่าเราไม่รักความเป็นไทยซะหน่อยแต่พอดีว่ามึงอะลิ้นไก่สั้นมึงก็บอกเขาไปไปคือไอ้ผลิตแม่งแบบลิ้นไก่ไปนี้ตั้งแต่เด็กๆมึงพูดที่กูแซ่บที่เราพูดกันลิ้นเปลี่ยนเพราะว่าแกก็พูดไม่ชัดตั้งแต่เด็กๆแล้วเพราะว่าที่จำความเจอแกได้ใช่ปะแม่งพูดไม่ชัดเออก็พูดไม่ชัดอยู่แล้วมันเพลินอะมันเพลินเวลาพูดกับเพื่อนไงมันยุ่งกันไหมเฮ้ยThe way we're in is bad. Don't believe. แล้วรู้ป่ะมีแล้วกูบอกว่ามันเหมือนกับกระเทยเวลาคุยกันน่ะเข้าใจป่ะมันสนุกสนุกอะไรอย่างเงี้ยเวลากูอ่ะกูรู้สึกว่ามันก็เหมือนแบบกระเทยพูดกันหรือว่าเพื่อนสาวพูดกันไม่ใช่กระเทยหรือแคลินฮอไม่ใช่กูหมายถึงว่าเหมือนสมมติจากคุณหนูเงี้ยเขาก็จะมีสำเนียงของเขาไม่บอกป่ะไม่บอกป่ะคุณหนูก็จะมีสำเนียงของเขาอ่ะสายอะไรอ่ะสายแว่นก็จะมีสำเนียงของเขาหรืออะไรเงี้ยแต่อินเตอร์ก็จะมีสำเนียงนึงอะไรอย่างเงี้ยแต่อันเนี้ยไม่ใช่อินเตอร์นะที่พูดไม่ชัดอันเนี้ยเป็นสำเนียงลินฮอร์ลินเคลียร์ลินเคลียร์อย่าให้โรสลินทิมมาเจอทำแล้วกันเดี๋ยวไปใหญ่ Gonna go blazing a fireman too hot hot damn Dragon wanna retire man too hot hot damnร้อนดิวะเนี่ยแม่งไม่รู้กี่องศาร้อนที่เป็นเลยสุดฮาเลลูยาเกิร์ลเซ็ตฮาเลลูยาอิสอัพเจฟฟ์แอนด์กงเกตี้เดียอิสอัพเจฟฟ์แอนด์กงเกตี้เดียแซงยังกงเกตี้เดียแซงแอนด์วีวินสปาร์ดอนบลีมรู้ยังว่าเขามีศัพท์ใหม่หน้าวงวานหน้าวงวานหน้าวงวานน่าหวานนะเดี๋ยวยังไม่ได้พูดเลยวันที่19โชว์ที่ไหนครับพังงาไดนาอะไรวะไดโนเสาร์วอเตอร์พาร์ควะไดโนเสาร์ไดโนเสาร์เวิลด์พาร์คไดโนเสาร์เวิลด์พาร์คอะไรสักอย่างนะครับไปเซฟเอากันเองไดโนเสาร์เวิลด์พาร์คไดโนเสาร์เวิลด์พาร์คเป็นสวนน้ำนะครับเราจัดเต็มแน่นอนนะครับจะมีพี่ป้อมไดโนเสาร์ซีหรือบีชวะไดโนเสาร์ซีเวิลด์พาร์คปะวะไดโนเสาร์อะไรวะไม่รู้อ่ะมันอยู่ประมาณปลายพังงาเกือบถึงภูเก็ตอ่ะแต่ว่าเราไปลงภูเก็ตเนาะแต่เราไปลงภูเก็ต Thank you up to thank you up come on dance jump on it if you're six and I'm flower if you're freaking I'm on it jump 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 on itวันที่อะไรนะมึงจำได้ป่ะ30 20 something I don't believe it just watch ha เออถูกต้องค่ะข้างไหนก็ได้เฮ้ยมันต้องไปฟุบๆแล้วอ่ะ Don't believe it just watchเอ้ยโอ้ยขอสักทีหน่อยมาคุณคิวอัพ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 เปิดท่าเต้นแล้วนะอัพคุณคิวอัพตุ๊ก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 อันนี้บูโนมาสอันนี้บูโดไปบูโนไปไปไหนครับไปนู่นเขาคือคู่ของกูเลยล่ะเขาตัวเท่าๆกูเลยแหละเออใช่ตูดก็ใหญ่เหมือนกันตูดมันใหญ่ยิ่งเหมือนกันเลยไปไปเลยไปเลยไปเลยไม่จริงอันนี้ต้องแบบปิดไว้ตรงรองเท้าตรงไหนตรงหนึ่งเว้ยเพื่อที่ว่าเป็นเต้นเนี่ยมากจริงมันมีบอร์ดแต่อันเนี้ยคือมันเป็นของฟอยเว้ยแล้วฟอยไม่เอาแล้วมันก็มาติดให้รถเราเออของเหลือว่าไงเธอ Say my name even though I am too high Hot damn Girls that's them money Girls that's hallelujah That's hallelujah It's up to fun gon' get to ya It's up to fun gon' get to ya It's up to fun gon' get to ya Except for that we ain't a spy Don't believe me just watch Hey
ซ้อนโอเค don't believe me just what ข้างหน้าโอเคเดี๋ยวก่อนนะฮะข้างหน้าแยกหนึ่งหว่ะไม่ใช่อันนี้เนาะ don't believe me just what don't believe me just whatDon't believe me, just watch. Don't believe me, just watch. Hey. Wait a minute. Fill my cup. Put some liquid in it. Just to check. Here we go. เฮ้ยท่านี้เต้นยากว่ะขามันจะแทบแทบไปอ่ะ Forward, Hudson, Mississippi. Got shoulders, my shoulders. Smoother than a fish, not sleepy. Too hot, hot damn. Got a homeless and a fireman. Too hot, hot damn.Make a dragon want to retire. Pick up, pick up. Hello. Cab. Off. เอาฝากไว้ในห้องอัดได้ค่ะต้องกลับมาคืนยังไม่นอนเลยนะครับเพิ่งนอนไปเมื่อกี้ได้ค่ะขอบคุณค่ะ20นาทีบอกว่าฝากให้แพรวค่ะฝากให้แพรวค่ะตื่นตันใจตื่นตันใจใช่ค่ะใช่ค่ะสวัสดีค่ะนี่สิบหรอ Hot damn อะไรอ่ะตังหาตังไม่เจอซื้อพวงมาลัยอันนี้ดิ20อันนู้นเท่าไหร่อ่ะคะ20ป่ะอันนู้นเท่าไหร่อ่ะเอาคูณ1ค่ะโอ้ยแบงค์20ไม่มีแน่ๆเลยแต่ว่าจะมีเศษมีเศษนี่แหละกูมี5อ่ะอันนี้นี่มี5ครั้งว้ายนี่ค่ะครับขอบคุณครับ Don't believe you just watch โอ้น่าสงสารเขามือดิร้อนอมันร้อนเลยเหรอไปไหนอ่ะเฮ้ยที่มึงเคยได้จากน้องที่เขาวาดรูปอ่ะตรงไหนวะได้ป่ะโอ้ยตรงนี้นะน้องที่เขาวาดรูปแล้วเขาขายรูปอ่ะตรงแยกอ่ะแยกไหนที่มึงเคยซื้อมาให้กูไงที่เขาข้าวสารเนาะไม่ได้ขายรูปอ่ะแต่เป็นเอ้ยไม่ได้ขายพวงมาลัยแบบวาดรูปอ่ะกูยังเก็บไว้เลยนะแต่อยู่ตรงไหนเท่านั้นแหละ Uptown Funk You Up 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 Uptown Funk You UpCome on, dance, jump on it. If you're sexy, then flaunt it. If you're freaky, then own it. If you're freaky, then own it. Don't break about it. Come show me. Come on, dance, jump on it. If you're sexy, then flaunt it. Well, it's Saturday night and we can't stop. Don't believe me, just watch. Hey.เจ็บคอมากเลยครับป่วยไม่สบายก็เพราะว่ามึงอ่ะตอนฉีดยาก่อนเอาผมไปเดินไหนปะฉีดพ่นยาแล้วมีคนเห็นปะถ้าในลิฟต์มีคนอ่ะมึงห้ามเข้าไปเลยกูจะไม่เอาขึ้นหนักกันมึงเอาเข้าไปแล้วตอนมีคนเห็นปะแล้วก็กินลูกอมไม่ได้เว้ยมึงต้องแบบเหมือนรักษามันไม่ได้เลยเว้ยมึงห้ามให้เห็นเลยไอ้นี่ไอโดก็เหมือนกันคือกูแทบจะแบบเก็บเลยอะเวลาถ้ามีใครเข้าดิกูจะรอก่อนเว้ยแล้วก็อีกอันนึงก็คืออะไรอยู่วะมึงยังคงแท็กในรูปยังไม่เอาออกเว้ยโลเคชั่นอะกูเตือนมึงแล้วเดี๋ยวกำลังจะต้องไปซ้อมร้องเพลงนะครับซ้อมวงสำหรับงานวันที่19นี้ที่พังงานะครับจะโชว์เวลาประมาณ1ทุ่มจบที่ร้านพี่ป๊อปมีพี่สิงโตนำโลกแต่ว่าถ้ามาห้องมือใกล้แค่ชั้น2นี้แบบผลิตโลกมีนัทสักดาชอนแต่ว่าไม่ได้ไปถึงคราวคนิกเกิลถ้าไปดาดฟ้าต้องรอแบบช่วงเวลาที่แบบไม่ค่อยมีคนอ่ะมีเยอะแล้วดูดีๆในลิฟต์มีคนป่ะถ้าไม่มีก็หรือถ้าเขามีคนเนี้ยกูจะแบบพยายามแบบเก็บแบบหันหลังเดี๋ยวเราจะไปเจอพี่นาพี่นาสักดาซอร์นกันนะครับจ้าโอเคกินลูกอมคุณยายไหมลองชิมลูกอมคุณยายห้ามคายนะไม่เอาลงเลย
ยเกลือชุ่มคอไม่เอากูเห็นสิกูโดนกินแล้วพลิ้งกินมึงไม่เอากินครึ่งนึงก็ได้นี่มึงซื้อมาได้ยังไงเนี่ยของคุณยายไม่ใช่ดูอมคุณยายจริงจริงยังไงวะบูรณาบูรณากระขาบก็ไม่แย่แฮกอ่ะเหมือนแฮกสมัยก่อนชุ่มคอพี่โดพี่ดมกอลัมเป็นพรีเซนเตอร์อ่ะอุ๊ยแล้วนี่มึงเขาเขียนอะไรถึงมึงมั้งเนี่ยเขียนแต่อ่านไม่ทันอ่ะมีช็อคแฮกจิ๊กโคตรโคตรจุดจุดจุดไม่บอกว่าโคตรเลยโคตรแล้วโคตรแล้วสังเวยเคลียร์ขอพักหูแป๊บนะเดี๋ยวต้องฟังตลอดถึง5ทุ่มแจ็คแกร์พี่แพรสวยจังค่ะเนียนไหมล่ะคะพี่เลเซอร์มาอย่างดีเลยค่ะเนียนกว่าหน้าอีกอะค่ะจริงนี่ผมพูดเองอย่าฟังเพลงนี้วนไปเอามือถือวางเบาะหลังก็ได้ถ้าจ๋ายังกลายเป็น FC ชอบมากจากเวลากันเนี่ยเป็นอะไรอะทาสทาลัสเมียถูกต้องทาลัสซิผัวทาลัสเมียชินแล้วอะลอกเล่นตอนแรกๆเวลาเพื่อนส่งการให้เลื่อนมากูตกใจทุกทีตอนหลังๆกูชินแล้วแล้วเวลาเพื่อนบอกความดันต่ำเราก็จะบอกว่าเมื่อไหร่จะสูงแต่เราจะมีศัพท์เรียกย่อๆว่าคอเดตอความดันต่ำเฮ้ยแม่เราเป็นคอดตอว่ะตอนนี้เท่านั้นแหละก็ต้องเอาผ้ามาห่อเอาผ้ามาห่อไปโรงพยาบาลหามไปเลยค่ะพี่ดำถึงกี่โมงเนี่ยมึงจะอะไรป่ะทำไม่ออกจะให้มันซื้อมาทีเดียวก็เดี๋ยวค่อยสั่งพิซซ่ามานะเออง่ายง่ายไหมกูไม่มีใครรบกวนอยู่ใช่ไหมกูไม่รถอยู่แล้วกูรถอยู่กูอยากกินอาหารเวียดนามนี่มันอีเลสตรอรองอยู่ตรงเนี้ยมึงเวียดนามอ๋อมีไฟด้วยมึงมันมีรหัสเวียดนามตรงมุมนั้นเว้ยคอร์เนอร์ก็เดาบวกกันเพราะว่านักศึกษาทอร์อาจจะไม่ยอมกินพิซซ่าก็ได้มึงของมาส่งถึงแล้วเนี่ยฮะให้คนเอาของมาส่งห้องสอบนี่ไงเออเจอแล้วเจอแล้วมีที่จอดให้เราด้วยฮอยปิ้นปิ้นเฮ้ยมันทำไมวะดีไหมได้เฮ้ยใช่เปล่าแพลวใช่ใช่เหรอนี่ไงมันทำไมนี่ไงเด็ดเด็กอะไรปะเออแต่อันนี้ไม่ใช่อันนี้อะไรไม่รู้อันนี้เป็นร้านขายเอาชิบหายร้านขายของชำกลายเป็นอะไรไม่รู้หรูหราคุยกับเพื่อนไปก่อนมึงร้านขายของชำเป็นอะไรไม่รู้มึงล็อกไม่มีรีโมทเอาแล้วจะซื้อน้ำอะไรกินอ่ะทีเนี้ยอ๋อขายเฟอร์นิเจอร์เหรอเดี๋ยวผลิตมึงก็ช่างให้คนนี้ถือเดี๋ยวก่อนอุ๊บอายอุ๊บอุ๊บอุ๊บโอเคก็อร่อยดีนะจดได้มึงปกติร้านที่เราจะซื้อน้ำอ่ะคืออันนี้ไงแต่เขา return to high soul ไปแล้วมันคืออะไรไม่รู้อ่ะเป็นร้านขายกาแฟก็จะดีมากเลยเนาะแต่มันไม่ใช่ไม่เหมือนขายเฟอร์นิเจอร์อ่ะเอาชาวฟังจูบได้ไงมีขายของชำตรงนู้นมึงไปซื้อของกันไปใส่ช้อปปิ้งฉะนั้นเดี๋ยวมาไลฟ์ใหม่ดีกว่าดีไหมไปก่อนเราต้องแบกของโอ้โหของอันนี้ของก็รถนะก็รถก่อนเนาะร็อกที่นี่ใช่ไหมพี่นัทมายังเนี่ยว่านัทอาจจะรู้แก้วเราแล้วเพราะไม่ยังไม่มาถึงเฮ้ยแต่กลัวมาแล้วเพราะว่ามีรองเท้าวิ่ง
มีรองเท้าที่ดูดีด้วยและมีรองเท้าวิ่งด้วยและมีรองเท้าวิ่งที่ราคาสูงที่ราคาสูงซึ่งไม่น่าจะเป็นของเด็กวงแต่เด็กวงนี้ก็ไฮโซนะเว้ยดีนะมาเลยโอ๊ยเท้าเหม็นอันนี้เอาขึ้นไปเก็บก่อนปะอันนี้สิ่งสถิตได้ป่ะมั้ยเอาขึ้นไปเก็บก่อนปะนี่ไงเสือพี่นัทอยู่ข้างในมีที่ตลกแล้วฮัลโหลอ้าวอยู่นี่สวัสดีครับไลฟ์อยู่หรอไลฟ์อยู่ว่าไม่ปิดอีกหรอว่าแล้วต้องเป็นยูเพราะว่าเห็นรองเท้าราคาแพงเฮ้ยเราเตรียมมาด้วยนะฮะเขาไม่มีแอร์ข้างบนนี้ใช่ไหมโคตรร้อนนะนี่นี่ร้อนมากเปิดเปล่าเดี๋ยวบอกเขาให้ก่อนเราต้องเสียค่าแอร์ป่ะไม่เป็นไรก็เสียไปเถอะอยู่นานผลิตอย่าได้แฟนผลิตอยู่ที่นาทำไมครับเย็นครับเฮ้ยที่นาทำไมเย็นตรงไหนอ่ะมันเย็นเลยขาเล็กชิบแบ่งเลยว่ะเชื่อขาเล็กกว่ากูอีกอ่ะเอางี้ stop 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 ขาเดินแน่หน่อย take it off for me for me อ๋อเพลงใครก็ไม่รู้ดูน้ำมันเป็นคนตื่นมาลองก็ได้ลองสักพอเชียงงั้นเดี๋ยวเราไปเตรียมตัวก่อนเนาะเดี๋ยวหูย้อนแสงไอ้เฮ้ยมันมึงกินแล้วไม่ปิดฝาไอ้ไม่ปิดปากขุงไม่กรอบเลยป้อนหน่อยทางปากนี่มึงเฉยๆมึงกูปากมึงกูปากมึงกูปากดีมึงกูปากก่อนโอ้ยอารมณ์เสียหน้าบูดมีเกี๊ยวด้วยเกี๊ยวนี้ไม่อ้วนพอชิ้นเล็กชีสทำไมมันเหงาเงี้ยนี่เขาซื้อข้าวมาฝากด้วยอ่ะโอ้โหจริงจังตัวขับรถเปล่าไม่ข้าวเปิดแอร์หน่อยก็เดี๋ยวกูไปบอกเขาว่าเปิดแอร์หน่อยวะบายโปรดอย่าทำเดี๋ยวไปซ้อมก่อนนะครับเดี๋ยวจะไลฟ์ให้ดูโอเค